이번 봄에는 남자친구 만들어서 같이 벚꽃 보고 싶었는데 야, 지금 무슨 거야? 아니 그럼 너는 벚꽃 보러 갈 사람 있어? 네 잠, 잠잇습니다 네 오래 걸렸네? 응 봄 봄 봄이 와요 봄 봄 같아 봄 봄 야, 봄 봄 봄을 봐요 아, 죽겠다 어떻게 놓쳐야 돼? 아, 왜? 알았지 놈릴엱 봄 봄 봄 봄 봄! 봄 봄 봄 봄 봄 다음 영상에서 만나요.